유자, 유자하고 곰똥을 가지고 이게 아주 곰똥이예요 곰똥 주스를 갈아 먹으려고 해요 유자하고 곰똥 주스를 갈아서 유자랑 같이 곰똥 주스를 갈아 먹으려고 해요 곰똥 주스를 갈아 먹으려고 해요 곰똥 주스를 갈아 먹으려고 해요 고기에 쌈을 싸먹어도 좋고 유자 제가 갖고가서 오늘 주스 갈아먹을거에요 여기 이쪽에 염소들이 안들어오고 그냥 사람 먹을거에요 여기도 유전한거 있는데 여기꺼 다 땄어요 유전한 나무를 다 땄어요